next concept chudandi scope of a variable. Okay na, already variable ante emo telustunnaru. So what is variable ante variable is nothing but identifier. Deni kosam ante deni kosam store location ni identify cheyadam. Okay kada, so indulo different types of variables untayi. Meeku example adithe what are the different types of variables ani adugutaru leda scope of a variable ani adugutaru ela adina sare ide answer. So scope of a variable ante meaning enti mana edaithe oka variable ni declare chesamo aa variable ni a place nunchi a place varaku mana access cheyochu cheppede scope of a variable ardham avutunda mana edaithe oka program lo variable ni declare chesamo aa variable ni a place nunchi a place varaku aa program lo a class different type of java program lo different types of classes untayi ledha oka class e unna manaku more than one methods undochu java ni kada a program lo anesa oke method e untadanna rule ledha सो मैं डिक्लेयर वेरिएबल अने प्लेस नीचे ये प्लेस वरक ऐक्सेस चेयोचो चेप्पे दानी स्कोप ऑफ ए वेरिएबल ओके. सो नेक्स्ट वन स्कोप ऑफ ए वेरिएबल जावा मन की थ्री टाइप्स दाने स्कोप अटे दाने लाइफ टाइम अन्ट ओके लाइफ टाइम अनेकुदे चूँ थ्री कैटगरी क्लास वेरिएबल लोकल वेरिएबल एंड थर्ड वन इंस्टेंस वेरिएबल ओके. सो फर्स्ट वन चूँ व्हाट इज क्लास वेरिएबल इक क्लास वेरिएबल अंटे मीनिंग एंटंटे मनम एदैते जावा प्रोग्राम रासेटप्पुडु स्टार्टिंग एं चेस्तां क्लास नि डिक्लेयर चेस्तां क्लास क्लास नेम इंदुलो वेरिएबल्स डिक्लेयर चेस्तां ओके कदा. सो क्लास क्लास नेम इच्चिन तर्वात एं चेस्तारु मीरु ब्रेसेस ओपन चेस्तारु ई क्लास योक्क ब्रेसेस अनेवि ओपन चेसिन तर्वात मनं एक्कडैते क्लोज चेस्तामो आ क्लोजिंग मध्यलो इदंता कूडा मनं एं चेयोच्चंटे ई क्लास नेम इंदुलो डिक्लेयर चेसिन वेरिएबल नि यूज चेसुकोवच्चु. सो ఒక క్లాస్ లో డిక్లేర్ చేసిన వేరియబుల్ ఆ క్లాస్ క్లోజ్ అయ్యేంత వరకు కూడా ఏమవుతుందన్నమాట దాని యొక్క స్కోప్ అనేది లైఫ్ టైం అనేది ఉంటుంది. సో విత్ ఇన్ ద క్లాస్ వరకు కూడా మనం యూజ్ చేసుకోగలుగుతాం దాన్ని ఏమని పిలుస్తాం క్లాస్ వేరియబుల్ అని పిలుస్తాం. అంతేకాదు దీనికి ఒక ఉండే స్పెషల్ ఫీచర్ ఏంటి అంటే ఓన్లీ వన్ మెమరీ లొకేషన్ మాత్రమే అలోకేట్ అవుతుంది మన క్లాస్ లో ఇంట్ ఏ అన్నమాట ఓకేనా. ఓకే ఇంట్ ఏ అన్నప్పుడు దీనికి అలోకేట్ అయ్యే మెమరీ లొకేషన్ ఓన్లీ ఒకసారి మాత్రమే మెమరీ అలోకేషన్ అనేది జరుగుతుంది. मेमरी लोकेशन अने मेमरी लोकेशन अनेसारे अलगेट होते मेमरी लोकेशन मन क्लास मेथड्स उ अभी मेथड्स दी यूज ओके. सो क्लास वेरिएबल अंटे मीनिंग एंटे क्लास डिक्लेयर वेरिएबल दाने पीलिए क्लास वेरिएबल पीलिस्तम इनके मन चुने कॉन्सेप्ट स्कोप ऑफ ए वेरिएबल ओके अंटे दिन लाइफ टाइम एक्कड़ वरकु उंटुंदी ఒక క్లాస్ ని మీరు డిక్లేర్ చేశారంటే ఈ క్లాస్ లో నంబర్ ఆఫ్ మెథడ్స్ ఉండొచ్చు. సపోజ్ యాడ్ అనే ఒక మెథడ్ తీసుకున్నాం తర్వాత మల్టిప్లికేషన్ కి మల్టిప్లికేషన్ మెథడ్ తీసుకున్నాం డివిజన్ కి డివిజన్ మెథడ్ తీసుకున్నాం నెక్స్ట్ సబ్ట్రాక్షన్ కి సబ్ట్రాక్షన్ మెథడ్ తీసుకున్నాం. ఈ నాలుగు మెథడ్స్ కూడా నేను ఎక్కడ డిక్లేర్ చేశాను అంటే ఇదే క్లాస్ లో డిక్లేర్ చేశాను. ఈ క్లాస్ లో ఎన్ని మెథడ్స్ ఉన్నాయి ఫోర్ మెథడ్స్ ఉన్నాయి ఆ ఫోర్ మెథడ్స్ ని ఎక్కడ రాశాను నేను సేమ్ క్లాస్ లో రాశాను. సపోజ్ ఇది క్లాస్ 1 అనుకుంటాను ఓకేనా. सो ई क्लास वन वेरिएबल्स ए बी सी अने डिक्लेयर चेस्तारु एबीसी अने वेरिएबल्स एक्कड उन्नायी मेथड लॉक्ड उन्नाया मेथड बयट उन्नाया इदि ए ने मेथड इदि ओपन फोर मेथड्स मेथड कोड अंटे कदा मेथड डिक्लेयर चेसाम अंटे ब्रेसेस ओपन चेयाली क्लोज चेयाली. ई क्लास लो एन्नि मेथड्स उन्नायी फोर मेथड्स उन्नायी क्लास लो मन डिक्लेयर चेसिन एबीसी अने वेरिएबल्स अनेवि एक्कड डिक्लेयर चेसानु नेनु क्लास ने डिक्लेयर चेसिन तर्वात डिक्लेयर चेसानु ए मेथड लोन प्लेस चेयलेदु कदा क्लास क्लास वेरिएबल्स क्लास वेरिएबल्स दी केवल ओनली मेमरी एलोकेशन एलोकेट ओके. सो अंटे प्लेस लो बी प्लेस लो सी प्लेस लो मेमरी एलोकेशन एबीसी वैल्यूज एडिशन लो यूज मेथड यूज యాడ్ అనే మెథడ్ ని యూస్ చేసినప్పటికీ ఆ వేరియబుల్స్ ని మీరు ఏదైతే స్టోర్ చేస్తున్నారో ఐ మీన్ ఆ లొకేషన్ కాస్ట్ అయిపోతుంది కేవలం ఒకే ఒక లొకేషన్ లో ఉంటుంది. ఎందుకోసం అంటే ఆ వేరియబుల్స్ అనేవి ఏ టైప్ ఆఫ్ వేరియబుల్స్ క్లాస్ వేరియబుల్స్ మెమరీ లొకేషన్ అనేది ఒక ప్లేస్ లో మాత్రమే ఉంటుంది అంతే కదా. సో మెమరీ లొకేషన్ అనేది ఒక ప్లేస్ లో ఉంటుంది కదా సపోజ్ ఎడిషన్ లో a = 10 b = 20 ఓకేనా. సో మల్టిప్లికేషన్ లో నేను ఏం చేస్తానంటే a = 30 C equal to 40 डिविजन लो माला नवाट एक नंबर्स मार्चे सर A equal to 5 B equal to 5 सब्ट्रैक्शन लो A equal to 10 B equal to 5 इदि इंदुकु एंटि एबीसी अनेवि वेरियबल्स वेरियबल अंटे मीनिंग एंटि वेरियबल अंटे मीनिंग एंटि इट इज नथिंग बट एन ऐडेंटिफायर दांट्लो उन्न वैल्यू अनेदि
దాన్ని ఏమని పిలుస్తాం వేరియబుల్ అంటాం అలా చేంజ్ అవ్వకుండా ఉంది అనుకోండి దాన్ని ఏమని పిలుస్తాం ఒక వాల్యూ అనేది ఇన్ ప్రాబ్లం ఎగ్జిక్యూషన్ చేంజ్ అవ్వట్లేదు చేంజ్ అవ్వకుండా మీరు ఏదైతే డిక్లేర్ చేశారో అలాగే ఉంటుంది అలా ఉంటుంది అని ఏమని పిలుస్తాం కాన్స్టెంట్ అంటాం ఓకేనా ఒక వేరియబుల్ లో ఉండే వాల్యూ కనుక డ్యూరింగ్ ద ప్రాబ్లం ఎగ్జిక్యూషన్ లో చేంజ్ అవ్వకుండా ఫిక్స్డ్ గా ఉంది అంటే దాన్ని ఏమని పిలుస్తాం అంటే కాన్స్టెంట్ అని పిలుస్తాం అలా కాకుండా ఒక వేరియబుల్ లో ఉన్న వాల్యూ డ్యూరింగ్ ద ప్రాబ్లం ఎగ్జిక్యూషన్ లో ప్రాబ్లం ఎగ్జిక్యూషన్ అయ్యే సెక్కు కూడా దానిలో ఉన్న వాల్యూ చేంజ్ అవుతుంటే దాన్ని ఏమని పిలుస్తాం వేరియబుల్ అని పిలుస్తాం సో ఇందులో ఉండే మనం డిక్లేర్ చేసిన కాన్స్టెంట్ గా వేరియబుల్ ఇది ఏబిసి అన్న తప్ప దాని వాల్యూస్ ఇచ్చినప్పుడు ఇవ్వాలి కాబట్టి దాన్ని ఏమని పిలవాలి అనేది అడిగిన అనమాట వేరియబుల్స్ సో ఈ వేరియబుల్స్ దాంట్లో మీకు నేను ఎంత డిక్లేర్ చేశాను క్లాస్ లో డిక్లేర్ చేశాను కాబట్టి ఇది ఏ టైప్ ఆఫ్ వేరియబుల్స్ క్లాస్ వేరియబుల్స్ ఓకే కదా సో క్లాస్ వేరియబుల్స్ అంటే నేను ఏం చెప్తున్నాను అంటే అది ఒకేసారి మెమరీ లొకేషన్ లో ఒక మెమరీ లొకేషన్ లో స్టోరేజ్ అవుతుంది సో ఏ అనేది సంథింగ్ 1010 లో స్టోర్ అయింది బి అనేది 1020 లో స్టోర్ అయింది సి అనేది 1030 లో స్టోర్ అయింది ఇలా ఉంటుంది దాని యొక్క మెమరీ లొకేషన్ ఏంటన్నమాట ఏ 1010 బి 1020 సికి 1030 ఇప్పుడు ఎడిషన్ లో నేను ఏ టెన్ కాల్ చేస్తున్నాను ఎడిషన్ కాల్ చేసినప్పుడు 10 ఇప్పుడు ఏ 1010 ప్లేస్ లో కాస్త ఎంత వస్తుంది 10 బీలో నేను ఎంత కాల్ చేశాను 20 ఎడిషన్ చేసేటప్పుడు సి ఈక్వల్ ఏ ప్లస్ బి అంటాం కాబట్టి సిలో ఎంత వెళ్ళింది 10 ఇది ఎడిషన్ ఆపరేషన్ పర్ఫామ్ చేసాను ఒకసారి ఒక్కొక్క మెథడ్ కదా పర్ఫామ్ చేయగలను నాకు ఎడిషన్ అయిపోయింది నెక్స్ట్ ఏం చేయాలి సబ్ట్రాక్షన్ నెక్స్ట్ మెథడ్ ఏంటి మల్టిప్లికేషన్ మల్టిప్లికేషన్ లో నేను ఎంత కాల్ చేస్తున్నాను అంటే ఏ 30 ఇస్తున్నాను మీరు ఎప్పుడైతే ఎడిషన్ మెథడ్ క్లోజ్ చేస్తామో ఆటోమేటిక్ గా మల్టిప్లికేషన్ మెథడ్ కాల్ చేసి ఏదో 30 ఇస్తానంటే ఈ 10 ప్లస్ కలిపి 30 కదా బీలో ఎంత ఇస్తున్నాను 5 సో ఇది కాస్త ఏం చేస్తాను మల్టిప్లై చేస్తాను అంటే సీరియల్ ఎంత అవుతుంది 1 ఓకేనా నెక్స్ట్ మల్టిప్లికేషన్ మెథడ్ కూడా క్లోజ్ చేస్తాం పర్ఫామ్ ఆపరేషన్ పర్ఫామ్ చేస్తుంది దాని పని అయిపోయింది నెక్స్ట్ ఏ మెథడ్ కాల్ చేస్తున్నాము డివిజన్ కాల్ చేస్తాం డివిజన్ కాల్ చేసినప్పుడు ఏలో కనిపిస్తున్నాం 5 ఈ 30 ప్లేస్ లో కాస్త మళ్ళీ ఏమైంది 5 అవుతుంది నెక్స్ట్ బీలో కనిపిస్తున్నాం 5 తీసుకున్నాం మనం పర్ఫామ్ చేసే ఆపరేషన్ ఏంటి డివిజన్ అంటే 5/5 అంటే 1 డివిజన్ పర్ఫామ్ కూడా అంటే డివిజన్ లో ఉన్న కోడింగ్ డివిజన్ కంట్రోల్ లో ఉన్న కోడింగ్ కూడా కంప్లీట్ అయిపోయింది నెక్స్ట్ ఏంటి సబ్ట్రాక్షన్ సబ్ట్రాక్షన్ ఏలో ఎంత పంపుతున్నాం 10 ఈ 5 ప్లేస్ లో మళ్ళీ ఏమవుతుంది 10 బీలో ఎంత పంపుతున్నాం 5 నెక్స్ట్ సిలోకి ఐ మీన్ పర్ఫామ్ చేయాలి ఏ ఆపరేషన్ పర్ఫామ్ చేయాలి సబ్ట్రాక్షన్ 10-5 అంటే 5 ఇప్పుడు మీరు 4 ఆపరేషన్స్ పర్ఫామ్ చేసినప్పుడు దాని వాల్యూస్ అనేవి చేంజ్ అయ్యాయా లేదా ఓకే సో దిస్ ఈస్ నథింగ్ బట్ వేరియబుల్ ఓకే సో డ్యూరింగ్ ద ప్రాబ్లమ్ ఎగ్జిక్యూషన్ లో దాని వాల్యూస్ అనేవి చేంజ్ అవుతుంటే దాన్ని వేరియబుల్ అంటాం కాకపోతే మీరు ఈచ్ అండ్ ఎవ్రీ మెథడ్ లోనూ ఏబీసీ వాల్యూస్ ని యాక్సెస్ చేయగలిగారు అలా ఎలా యాక్సెస్ చేయగలిగారు అంటే అది ఎందులో డిక్లేర్ చేసాం క్లాస్ లో డిక్లేర్ చేసాం కాబట్టి మనం యాక్సెస్ చేయగలిగాం సో దట్ ఈస్ నథింగ్ బట్ క్లాస్ వేరియబుల్ అండ్ ఇంకొక విషయం ఏంటంటే మనం ఎప్పుడైతే క్లాస్ వేరియబుల్ డిక్లేర్ చేసామో దానికి మెమరీ లొకేషన్ అనేది ఒకసారి మాత్రమే అడిగటం అంతేగా ఏ అనేది 1010 అడ్రస్ లోనే ఉంది దాంట్లో ఉండే వాల్యూస్ అనేవి చేంజ్ అయ్యే తప్ప ఏ యొక్క లొకేషన్ మాట్లాడదాం అది అక్కడే ఉంది అలానే ఉంది కాకపోతే ఇది క్లాస్ వేరియబుల్ కాబట్టి అందులో ఉండే ఎన్ని మెథడ్స్ ఉన్నాయి అన్ని మెథడ్స్ కూడా ఏం చేయగలిగాయి ఆ వాల్యూస్ ని ఆ వేరియబుల్స్ ని యాక్సెస్ చేసుకోవాలి దిస్ ఈస్ నథింగ్ బట్ క్లాస్ వేరియబుల్ అర్థమైన క్లాస్ వేరియబుల్ అంటే క్లాస్ లో డిక్లేర్ చేసిన వేరియబుల్ ని క్లాస్ వేరియబుల్ అంటారు ఇలా క్లాస్ లో డిక్లేర్ చేసిన వేరియబుల్ ని మెమరీ అలాగే లొకేషన్ అనేది ఒకసారి మాత్రమే అలోకేట్ అవుతుంది ఓకే సో వేరియబుల్ అన్నాం కాబట్టి థ్రూఅవుట్ ద ప్రాబ్లమ్ ఎగ్జిక్యూషన్ దాంట్లో ఉన్న వాల్యూ అవ్వచ్చు చేంజ్ అవ్వచ్చు క్లాస్ లో డిక్లేర్ చేసామంటే ఆ క్లాస్ క్లోజ్ అయ్యేంత వరకు కూడా ఈ ఓపెన్ బ్రేసెస్ క్లోజింగ్ బ్రేసెస్ మిడిల్ లో ఎన్ని మెథడ్స్ అయితే ఉంటాయో అన్ని మెథడ్స్ కూడా ఆ వేరియబుల్స్ ని యాక్సెస్ చేసుకునే అథారిటీ అనేది ఉంటుంది ఎందుకోసం అంటే ఆ వేరియబుల్స్ ఏంటి ఏ టైప్ ఆఫ్ వేరియబుల్స్ క్లాస్ వేరియబుల్స్ నేను క్లాస్ ఇక్కడ ఓపెన్ చేశాను ఎక్కడ క్లోజ్ చేశాను అన్ని మెథడ్స్ రాసెస్ క్లోజ్ చేశాను కాబట్టి ఈ వేరియబుల్ క్లాస్ వేరియబుల్స్ కాబట్టి ఇందులో ఉన్న ఈ క్లాస్ లో ఉన్న మెథడ్స్ అన్నింటిలోనూ ఈ వేరియబుల్స్ ని మనం ఏం చేయొచ్చు యూజ్ చేసుకోవచ్చు దట్ ఈస్ నథింగ్ బట్ క్లాస్ వేరియబుల్స్ ఓకే నెక్స్ట్ వన్ చూడండి లోకల్ వేరియబుల్స్ ఓకేనా సేమ్ ప్రాబ్లమ్ అలానే ఉంది నేను యాడ్ అనే మెథడ్ లో ఏ బి సి ఈక్వల్ టు ఏ ప్లస్ బి అన్నాను కదా ఓకేనా ఇక్కడ నేను ఇంకొక వేరియబుల్ ని యాడ్ అనే మెథడ్ లో తీసుకుంటున్నాను డి ఈక్వల్ టు 20 తీసుకున్నాను ఓకే డి ఈక్వల్ టు 20 తీసుకొని ఇప్పుడు సి ఈక్వల్ టు అనే ఈ అనే ఇంకో వేరియబుల్ తీసుకొని సి ప్లస్ బి అన్నాను సిలో ఆల్రెడీ ఎంత ఉంది 30 ఉంది డిలో 20 తీసుకున్నాం సో ఓవరాల్ గా ఈలో ఎంత స్టోర్ అయింది 50 స్టోర్ అయింది అదేదో ఆపరేషన్ పర్ఫామ్
పర్ఫామ్ చేశాము. ఆ కాకపోతే మనం తీసుకున్న డి వేరియబుల్ ఎందులో తీసుకున్నాం? క్లాస్ వేరియబుల్ అది కాదు. ఏ వేరియబుల్? యాడ్ అనే మెథడ్లో తీసుకున్నాం అంతే కదా. నేను ఇప్పుడు యాడ్ అనే మెథడ్లో డి అనే వేరియబుల్ తీసుకున్నాను. ఈ యాడ్ అనే మెథడ్లో ఉన్న డి అనే వేరియబుల్ని నెక్స్ట్ ఈ సబ్ట్రాక్షన్ మెథడ్లో యాక్సెస్ చేయడానికి ట్రై చేస్తున్నాను. డిలో అంటే డిలో డి అనే వాల్యూ తీసుకున్నాను, లేదా ఇందులో ఒక వేరియబుల్ ఈ తీసుకొని బి ప్లస్ ఏముంది డి ఇలా యాక్చువల్లీ డిని ఎక్కడ డిక్లేర్ చేసాం? యాడ్ అనే మెథడ్లో డిక్లేర్ చేసాం. నేను ఎక్కడ వాడుకోవడానికి ట్రై చేస్తున్నాను? సబ్ట్రాక్షన్ మెథడ్లో వాడుకోవడానికి ట్రై చేస్తున్నాను. సో దిస్ ఈజ్ నథింగ్ బట్ ఇక్కడ ఏమవుతుందంటే ఇక్కడ ఎర్రర్ వస్తుంది. ఎందుకోసం అంటే మన ఐ మీన్ ఆ డి అనే వేరియబుల్ని ఎక్కడ డిక్లేర్ చేసాం? మేము మెథడ్లో డిక్లేర్ చేసాం. సో మెథడ్లో డిక్లేర్ చేసాము అంటే ఆ మెథడ్ ఎక్కడైతే ఓపెన్ చేసామో ఆ ఓపెన్ చేసిన దగ్గర నుంచి క్లోజింగ్ దగ్గర మాత్రమే తన స్కోప్ ఉంటుంది. యాడ్ అనే మెథడ్ ఎక్కడ దాని యొక్క ఎక్కడ ఓపెన్ అయింది? ఇక్కడ ఓపెన్ అయింది. నేను ఏ సి ఇవ్వండి ఏ ప్లస్ బి అనగానే దాన్ని క్లోజ్ చేసేస్తే కదా మల్టిప్లికేషన్ మెథడ్ని రాసాను. సో ఈ స్కోప్ ఇక్కడ అయిపోయింది, లైఫ్ టైం అనేది అక్కడ అయిపోయింది. సో లైఫ్ టైం ఇక్కడ అయిపోతే నేను ఇక్కడ ఏం చేస్తాను? వేరే మెథడ్లో దాన్ని యాక్సెస్ చేయడానికి ట్రై చేస్తాను. అప్పుడు ఏమవుతుంది? వేరే వస్తుంది. ఆ టైప్ ఆఫ్ వేరియబుల్స్ ఏమనిపిస్తాం అంటే లోకల్ వేరియబుల్స్ అంటారు. ఓకేనా? ఒక మెథడ్లో డిక్లేర్ చేసిన వేరియబుల్స్ అన్ని కూడా ఎందులోకి వస్తాయంటే లోకల్ వేరియబుల్స్లోకి వస్తాయి. ఆ మెథడ్ మీరు ఎక్కడైతే ఓపెన్ చేస్తారో ఆ ఓపెన్ చేసిన దగ్గర నుంచి ఆ మెథడ్ క్లోజ్ చేసే మిడిల్లో మాత్రమే దాని లైఫ్ టైం ఉంటుంది. మీరు వేరే మెథడ్లో దాన్ని యాక్సెస్ చేయడానికి ట్రై చేస్తే ఆటోమేటిక్గా ఏమవుతుంది? ఎర్రర్ వస్తుంది. ఎందుకోసం అంటే ఏ టైప్ ఆఫ్ వేరియబుల్? లోకల్ వేరియబుల్. సో ఇది దేని లోకల్ వేరియబుల్ అంటాము అంటే దేని లోకల్ వేరియబుల్ అంటాము? ఒక మెథడ్లో డిక్లేర్ చేసిన వేరియబుల్ ఏదైతే ఉందో దాన్ని ఏమని పిలుస్తాం? లోకల్ వేరియబుల్ అంటాం. సపోజ్ ఇంట్ ఏ ఈక్వల్ టు 10, బి ఈక్వల్ టు 20, సి ఓకే, సి ఈక్వల్ టు ఏ ప్లస్ బి. యాడ్ మెథడ్ అయితే నేను ఇప్పుడు సబ్ట్రాక్షన్ మెథడ్ తీసుకుంటున్నాను. సబ్ట్రాక్షన్ మెథడ్లో నేను ఏం చేస్తానంటే సి ఈక్వల్ టు ఏ మైనస్ బి అన్నాను. ఇప్పుడు ప్రాబ్లం ఏమవుతుంది? ఎగ్జిక్యూట్ అవుతుందా? అవుట్పుట్ వస్తుందా? ఇక్కడ 30 వచ్చింది అంతేగా. ఇక్కడ ఎంత రావాలి? -10 రావాలి. -10 వస్తుందా? అవుట్పుట్ వస్తుందా? రావా? రాదు. ఎందుకోసం అంటే నేను డిక్లేర్ చేసిన ఏబీసీ వేరియబుల్స్ ఎక్కడ డిక్లేర్ చేశాను? మెథడ్లో డిక్లేర్ చేశాను. ఈ మెథడ్ కాస్త ఎక్కడ క్లోజ్ చేస్తాను? ఇక్కడ క్లోజ్ చేస్తాను. ఆ మెథడ్ క్లోజ్ చేసాక ఇంకో మెథడ్ని ఓపెన్ చేయగలను. ఒక మెథడ్ ఓపెన్ అయ్యింది, ఇంకో మెథడ్ నేను క్లోజ్ చేయను కదా. సో ఈ మెథడ్ క్లోజ్ చేస్తే ఇంకో మెథడ్ క్లోజ్ అయ్యాను. సో దీని లైఫ్ టైం ఏమైంది? ఇక్కడ అయిపోయింది. దాని లైఫ్ టైం అయిపోయిన తర్వాత నేను ఆ మెథడ్లో ఉన్న వేరియబుల్స్ ఏం చేస్తున్నాను? ఇక్కడ యాక్సెస్ చేయడానికి ట్రై చేస్తున్నాను. సో ఇప్పుడు ఏమవుతుంది? ఇక్కడ ఎర్రర్ వస్తుంది. అటువంటి వేరియబుల్ నాకు ఎక్కడ కనిపించట్లేమో చెప్తున్నాను. ఓకే, సో దట్ ఈస్ నథింగ్ బట్ లోకల్ వేరియబుల్. ఓకేనా? ఒక మెథడ్లో డిక్లేర్ చేసిన వేరియబుల్ ఏదైతే ఉందో దాన్ని లోకల్ వేరియబుల్ అంటారు. దాని లైఫ్ టైం కేవలం ఎక్కడ వరకు ఉంటుంది? మెథడ్ ఓపెన్ అయ్యి క్లోజ్ అయిన ప్లేసెస్ మధ్యలో మాత్రమే ఉంటుంది. మరి క్లాస్ వేరియబుల్ అయితే కనుక క్లాస్లోనే నెంబర్ ఆఫ్ మెథడ్స్ అన్ని రాస్తాం. ఒక జాబ్ ప్రాబ్లం రాస్తున్నారు అంటే ఎన్ని మెథడ్స్ ఉన్నాయో అన్ని మెథడ్స్ని కూడా ఎక్కడ ప్లేస్ చేయాలి? మనం క్లాస్లోనే ప్లేస్ చేయాలి. సో క్లాస్లో ప్లేస్ చేసినప్పుడు క్లాస్ వేరియబుల్ అయినప్పుడు అన్ని మెథడ్స్కి దాని కలర్టీ ఉంటుందా లేదా యూజ్ చేస్తున్నా కలర్టీ కంపల్సరీ ఉంటుంది. దట్ ఈస్ నథింగ్ బట్ క్లాస్ వేరియబుల్. సో క్లాస్ వేరియబుల్ డిక్లేర్ చేసామంటే మెమరీ అలొకేషన్ అలొకేషన్ అనేది ఒకసారి మాత్రమే జరుగుతుంది. అండ్ అలాగే లోకల్ వేరియబుల్లో కూడా మెమరీ లొకేషన్ అనేది ఒకసారే జరుగుతుంది. కాకపోతే దాని లైఫ్ టైం ఎక్కడ వరకు ఉంటుంది? ఆ మెథడ్ ఓపెన్ అయ్యి క్లోజ్ అయ్యే వరకు మాత్రం. దట్ ఈస్ నథింగ్ బట్ లోకల్ వేరియబుల్. ఇక థర్డ్ వన్ చూడండి, ఇన్స్టెన్స్ వేరియబుల్. ఓకేనా? స్కోప్ ఆఫ్ ఈ వేరియబుల్ థర్డ్ వేరియబుల్ ఈజ్ నథింగ్ బట్ ఇన్స్టెన్స్ వేరియబుల్. దేనికి ఇన్స్టెన్స్ వేరియబుల్ అంటాము అంటే ఆల్రెడీ ఇన్స్టెన్స్ అనే వర్డ్ మీరు ఒకసారి విన్నారు. ఎక్కడ విన్నారు? బేసిక్ కాన్సెప్ట్స్ ఆఫ్ ఆబ్జెక్ట్ ఓరియెంటెడ్ ప్రోగ్రామింగ్ చెప్పేటప్పుడు ఆబ్జెక్ట్ ఈజ్ నథింగ్ బట్ అన్ ఇన్స్టెన్స్ ఆఫ్ ఏ క్లాస్ అని చెప్తాను. ఓకేనా? సో ఇందుకు ఇన్స్టెన్స్ వేరియబుల్ అంటే ఏంటన్నమాట, ఒక క్లాస్కి మనం ఆబ్జెక్ట్ని క్రియేట్ చేసినప్పుడు మాత్రమే ఆ వేరియబుల్కి మెమరీ అలొకేషన్ అనేది జరుగుతుంది. దాన్నే ఏమని పిలుస్తామంటే ఇన్స్టెన్స్ వేరియబుల్ అంటారు. మీరు ఆబ్జెక్ట్ క్రియేట్ చేసినప్పుడు అల్లా ఆ వేరియబుల్కి ఏమవుతుందనమాట, మెమరీ అలొకేషన్ అనేది, మెమరీ లొకేషన్ అనేది చేంజ్ అవుతుంది. ఎన్ని ఆబ్జెక్ట్స్ అయితే కాల్ చేస్తారో అన్ని ఆబ్జెక్ట్స్కి, ఎన్ని ఆబ్జెక్ట్స్ అయితే క్రియేట్ చేస్తారో అన్ని ఆబ్జెక్ట్స్కి కూడా సెపరేట్ ఏమవుతుంది? మెమరీ అలొకేషన్ అనేది అలొకేట్ అవుతుంది. దట్ ఈస్ నథింగ్ బట్ ఇన్స్టెన్స్ వేరియబుల్. కాకపోతే ఇక్కడ విషయం ఏంటంటే మనం క్లాస్ వేరియబుల్స్ని ఎక్కడ డిక్లేర్ చేస్తున్నాం? క్లాస్లో డిక్లేర్ చేస్తున్నాం. ఇన్స్టెన్స్ వేరియబుల్స్ని కూడా ఇక్కడ డిక్లేర్ చేస్తాం. ఓకేనా? సపోజ్ ఇది క్లాస్ వేరియబుల్, క్లాస్లో డిక్లేర్ చేస్తాం. ఓకే, ఇప్పుడు నేను ఒక ఆబ్జెక్ట్ని క్రియేట్ చేస్తాను. ఆబ్జెక్ట్ దేన్ని క్రియేట్ చేయగలను? క్లాస్ని క్రియేట్ చేయగలను. ఇక్కడ నాకు క్లాస్ వన్ అనే ఒక క్లాస్ ఉంది. సో నేను ఇప్పుడు క్లాస్ వన్ సిక్వల్ టు న్యూ క్లాస్ వన్ అన్నాను. సి అనేది ఏంటి ఇక్కడ? ఆబ్జెక్ట్.
ఆబ్జెక్ట్ క్రియేట్ చేయడానికి సింటాక్స్ ఈ క్లాస్ అనే దానికి సి అనే ఆబ్జెక్ట్ క్రియేట్ చేశాను దానికి మేము అప్లై చేశాను ఓకేనా సో ఇప్పుడు నేను సి అనేది క్లాస్ ఏ క్లాస్ యొక్క ఆబ్జెక్ట్ క్లాస్ 1 యొక్క ఆబ్జెక్ట్ ఇప్పుడు సి 1 లో క్లాస్ లో ఏమేం ఉన్నాయి సెకండ్ క్లాస్ 1 లో వేరియబుల్స్ ఉన్నాయి చూడండి ఇప్పుడు నేను c.a=20 అని తీసుకుంటా ఓకేనా నేను ఇంకో ఆబ్జెక్ట్ క్రియేట్ చేస్తాను సేమ్ క్లాస్ 1 కి క్లాస్ 1 d=0 న్యూ క్లాస్ 1 నా ఇది మీకు ఆబ్జెక్ట్ క్రియేషన్ లో క్లియర్ గా అవుతుంది ఆబ్జెక్ట్ ఎలా క్రియేట్ చేస్తామో ఏంటి జస్ట్ మీకు డిఫరెన్స్ తెలియడానికి నేను చెప్తాను ఓకే ఇప్పుడు d.a=30 అంటే ఓకేనా సో ఇప్పుడు c.a=20 అన్నప్పుడు ఈ a కి ఒక మెమరీ అలోకేట్ చేస్తాను మెమరీ లొకేషన్ అనేది అలోకేట్ అవుతుంది ఆ మెమరీ లొకేషన్ లో ఏదో ఏమవుతుంది అన్నమాట 20 అనేది స్టోర్ అవుతుంది ఓకే ఇక్కడ నేను ఇంకొక ఆబ్జెక్ట్ ని కదా కాల్ చేశాను ఈ ఆబ్జెక్ట్ ద్వారా కాల్ చేసిన ఈ a అనే వేరియబుల్ కి ఇంకొక మెమరీ లొకేషన్ అనేది అలోకేట్ అవుతుంది ఆ మెమరీ లొకేషన్ ఏమవుతుంది 30 అనేది స్టోర్ అవుతుంది డిఫరెన్స్ తెలుసుకుందాం ఓకే ఇక్కడ నేను ఒక ఆబ్జెక్ట్ ఒక ఆబ్జెక్ట్ ఈ ఆబ్జెక్ట్ ద్వారా a అనే వేరియబుల్ కాల్ చేశాను సపోజ్ ఈ ఒరిజినల్ గా క్లాస్ లో ఉన్న అడ్రస్ ఏమని చెప్తాను 1010 మీరు ఈ సి అనే ఆబ్జెక్ట్ ద్వారా కాల్ చేసినప్పుడు 1030 ఓకే నెక్స్ట్ ఆ అదే క్లాస్ కి ఇంకొక ఆబ్జెక్ట్ క్రియేట్ చేసి కాల్ చేశారు అప్పుడు ఏ యొక్క అడ్రస్ ఏమవుతుందంటే 1010 అర్థమవుతుందా ఇక్కడ ఏమైంది అన్నమాట చేంజెస్ వచ్చాయి కాకపోతే ఇది కూడా ఎప్పుడు చేంజెస్ వచ్చాయి మన ఆబ్జెక్ట్ క్రియేట్ చేసినప్పుడు మాత్రమే మెమరీ లొకేషన్ అనేది సెలెక్ట్ అయ్యింది సో వాట్ ఈస్ ఇన్స్టెన్స్ వేరియబుల్ అంటే ఆబ్జెక్ట్ మనం ఎప్పుడైతే క్రియేట్ చేస్తామో అప్పుడు మాత్రమే అలోకేట్ అయ్యే మెమరీ అలోకేట్ అయ్యే వేరియబుల్స్ ఏవైతే ఉన్నాయో వాటిని ఏమని పిలుస్తామంటే ఇన్స్టెన్స్ వేరియబుల్స్ అని పిలుస్తాం ఓకేనా వాళ్ళని కాన్సెప్ట్ ఏంటంటే స్కోప్ ఆఫ్ ఏ వేరియబుల్ ఈ స్కోప్ ఆఫ్ ఏ వేరియబుల్ ని వేరే వేరే ఎలా అడగొచ్చు అంటే డిఫరెంట్ టైప్స్ ఆఫ్ వేరియబుల్స్ అని అడగొచ్చు సో స్కోప్ ఈజ్ నథింగ్ బట్ ఏ లైఫ్ టైమ్ ఆఫ్ ఏ వేరియబుల్ ఒక వేరియబుల్ కి లైఫ్ టైం ఎక్కడి నుంచి ఎక్కడ వరకు ఉంటుందో చెప్పేదాన్ని స్కోప్ ఆఫ్ ఏ వేరియబుల్ అంటాం అలా వేరియబుల్ యొక్క లైఫ్ టైం చెప్పడానికి మనం 3 టైప్స్ లో చెప్పగలం చెప్పొచ్చు ఏంటంటే క్లాస్ వేరియబుల్ లోకల్ వేరియబుల్ అండ్ ఇన్స్టెన్స్ వేరియబుల్ క్లాస్ వేరియబుల్ అనగానే దాని స్కోప్ ఓవరాల్ గా క్లాస్ అంటే క్లాస్ అంతటి ఉంటుంది కాబట్టి ఎన్ని మెథడ్స్ లో కావాలంటే అన్ని మెథడ్స్ లో క్లాస్ వేరియబుల్స్ ని యూజ్ చేసుకోవచ్చు కానీ మెమరీ లొకేషన్ అనేది ఎన్నిసార్లు వన్ టైం మాత్రమే అలాగే ఓకే దట్ ఈస్ నథింగ్ బట్ క్లాస్ మరి దేని లోకల్ వేరియబుల్ అంటాము అంటే విదిన్ ద మెథడ్ లో కనుక మనం డిక్లేర్ చేసిన వేరియబుల్స్ ఏమైనా ఉంటే వాటిని లోకల్ వేరియబుల్స్ అంటాం దాని యొక్క లైఫ్ టైం ఎక్కడి నుంచి ఎక్కడ వరకు ఉంటుంది ఆ మెమరీ లొకేషన్ యొక్క ఐ మీన్ ఆ మెథడ్ యొక్క ఓపెన్ ప్లేసెస్ క్లోజింగ్ ప్లేసెస్ ఎక్కడ ఓపెన్ అయింది అక్కడ క్లోజ్ అయింది దాని యొక్క లైఫ్ టైం యొక్క స్కోప్ ఎక్కడ వరకు ఉందో అక్కడ వరకు మాత్రమే ఆ వేరియబుల్స్ దట్ ఈస్ నథింగ్ బట్ లోకల్ వేరియబుల్ దేని ఇన్స్టెన్స్ వేరియబుల్ అంటామంటే ఆబ్జెక్ట్ ఆ క్లాస్ కి ఆబ్జెక్ట్ ని క్రియేట్ చేసేటప్పుడు మెమరీ లొకేషన్ వేరియబుల్స్ ఏవైతే ఉన్నాయో వాటిని ఏమని పిలుస్తాం ఇన్స్టెన్స్ వేరియబుల్స్ అని పిలుస్తాం కాకపోతే ఇక్కడ మనం గమనించాల్సిన విషయం లోకల్ వేరియబుల్ సారీ ఇన్స్టెన్స్ వేరియబుల్స్ ని క్లాస్ వేరియబుల్స్ ని కూడా క్లాస్ లోనే డిక్లేర్ చేస్తాం ఇన్స్టెన్స్ వేరియబుల్ యొక్క మెమరీ లొకేషన్ అనేది ఎప్పుడు అలోకేట్ అవుతుందంటే ఆబ్జెక్ట్ క్రియేట్ చేసేటప్పుడు అలోకేట్ అవుతుంది అది డిఫరెన్స్ కానీ రెండింటికి డిక్లరేషన్ అనేది మాత్రం ఎక్కడ ఉంటుంది క్లాస్ లోనే ఉంటుంది దీని యొక్క మెమరీ లొకేషన్ అనేది ఎప్పుడు అలోకేట్ అవుతుందంటే ఆబ్జెక్ట్ క్రియేట్ చేసినప్పుడు అలోకేట్ అవుతుంది దీనికి క్లాస్ లో డిక్లేర్ చేసినప్పుడు అలోకేట్ అవుతుంది ఇక లోకల్ అనగానే మెథడ్ లో డిక్లేర్ చేస్తారు దిస్ ఇస్ నథింగ్ బట్ స్కోప్ ఆఫ్ ఏ వేరియబుల్